జాక్ అని పేరు పెట్టుకున్నానండి. ఇంకా దీన్ని జాక్ అని పిలుద్దాం. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై వరల్డ్. ఇక మన బేబీకి ఈరోజు మన జాక్కి ఏ విధంగా ఫుడ్ పెట్టాలి, ఏం ఫుడ్ ఇస్తే మదర్ దగ్గర నుంచి మనం తీసుకున్న తర్వాత ఏ ఫుడ్ ఇవ్వాలి, ఏం ఫుడ్ ఇస్తే దానికి బాగుంటుంది, బాగా మంచిగా తింటది అనే దాని గురించి అండి ఈరోజు వీడియో. ఇంకా మనం లేట్ చేయకోకుండా ఎందుకు దీనికి పాలు కలిపేద్దామో. పాలు కలిపేసి ఏం ఫుడ్ ఇస్తున్నాను, ఆ ఫుడ్ ఇవ్వడం వల్ల దీనికి ఏంటి లాభం అని అనుకుంటున్నారా? అవునండి, చాలా లాభాలు ఉన్నాయి. మనం మదర్ ఫీడ్ అయితే మనం బాగా ఇస్తాం. మదర్ అయితే దానికి మంచి ఫుడ్ ఇస్తుంది కదా, ఫీడ్ ఇస్తుంది, చాలా అది హెల్దీగా ఉంటది. మరి మనం మదర్ దగ్గర నుంచి తీసేసిన తర్వాత దానికి కూడా అన్ని ప్రోటీన్స్ ఉన్న ఫుడ్ ఇవ్వాలి కదా. ఇక మనం మదర్ దగ్గర నుంచి మనం మార్చేసిన తర్వాత దీనికి ఇష్టమైన ఫుడ్ ఏంటి అంటే మోంగి అండి. అది మీ అందరికీ తెలిసిన విషయమే. ఏదేమైనా కానీ అది మనం కంప్లీట్ గా అట్లా ఇచ్చామనుకోండి, అదైతే తినలేదన్నమాట. అయితే అది చిన్న చిన్న గుళ్ళుగా ఉంటది కదా. అప్పుడు మనం ఏం చేయాలంటే దాన్ని చక్కగా మిక్సీలో పౌడర్ లాగా చేసుకుని ఆ పౌడర్ ని మనం పాలల్లా కలుపుకుని ఇవ్వాలండి. ఇదంతా ఇచ్చే ముందు మనకి పాల కుప్పి కావాలి కదా, పాల కుప్పిని రెడీ చేసుకోవాలి. మనం చిన్నపిల్లలకి మనం ఫీడింగ్ బాటిల్స్ ఎట్లా ఇస్తామో ఆ ఫీడింగ్ బాటిల్ అనమాట దీనికి బుజ్జిగడికి ఇస్తే మన జాక్ గాడు చక్కగా తాగుతాడు అనమాట. ఇంకెందుకు ఆలస్యం చేయకుండా మనం అది ప్రిపరేషన్ చూసేద్దామా. ఇక్కడ నేను కొద్దిగా పాలు తీసుకున్నానండి. పాలలో మరి అన్ని పాలే పోయకూడదు అనమాట. పాలలో కొద్దిగా మనం నీళ్లు కూడా మిక్స్ చేసుకోవాలన్నమాట. నీళ్లు కూడా మిక్స్ చేసుకుని మనం బాగా బాయిల్ చేసుకోవాలి. మనకి పాలు బాగా బాయిల్ చేయడానికి పెట్టాను. ఇంకా బాయిల్ అవుతుంది చక్కగా. ఈ పాలు బాయిల్ అయ్యే లోపు మోన్గి ఉంది కదా దీని ఫుడ్. ఇక మనం ఈ ఫుడ్ ని ఏం చేయాలంటే మనం ఈ ఫుడ్ ని ఇట్లానే ఇచ్చేస్తే ఇది తింద కదా. దీన్ని మనం కొద్దిగా తీసుకుని మనం ఏం చేయాలి అంటే మిక్సీ జార్లో వేసుకుని బాగా నైస్ పౌడర్ లాగా చేసుకోవాలన్నమాట. ఇది చక్కగా నైస్ పౌడర్ అయిందండి. ఈ పౌడర్ ని మనం పాలలో మిక్స్ చేసుకోవాలన్నమాట. ఇక్కడ పాలు రెడీ అయిపోయినాయి, బాగా బాయిల్ అయినాయండి. నేను దీన్ని ఆఫ్ చేస్తున్నాను. ఆఫ్ చేసి కొద్దిసేపు దీన్ని ఆరబెట్టడానికి పెడదాము. ఆరబెట్టిన తర్వాత అనమాట మనము ఇందాక చెప్పినట్టుగా మిల్క్ బాటిల్ దాంట్లో వేసుకుని మనం మిక్స్ చేసి దానికి పట్టిద్దాం. ఒక పాల కుప్పి తీసుకున్నానండి. ఒక పాల కుప్పి కొన్నాను దీనికోసం. పాలు చక్కగా చల్లబడినవి. ఇంకా దీనికన్నా ముందు ఏం చేయాలంటే నేనేం చేశానంటే దాని పౌడర్ చేసి ఫుడ్ ని నేను ఒక ఈ ప్లాస్టిక్ కంటైనర్ బాక్స్ లో పెట్టుకున్నాను అనమాట. దీనికి ఒక 1.5 స్పూన్ వేసుకుంటే సరిపోతుంది అనమాట. ఇందులో మంచిగా పెట్టిన తర్వాత ఏం చేయాలంటే బాగా మనం మిక్స్ చేసుకోవాలి. ఇది పౌడర్ అంతా కూడా అందులో మిక్స్ అయిపోవాలి కదా పాలతో. ఇది యాక్చువల్ గా అయితే మనం ఒక ఏదన్నా ఒక ప్లేట్ లో అట్లా ఫస్ట్ మనం పోసి చూడాలన్నమాట, ఇది తాగుతుందా లేదా అనేది. మరి ఇది చిన్న బేబీ కదా, అందుకే నేను అట్లా ఇప్పుడు ట్రై చేయట్లేదు. అసలు చూడండి ఇట్లా చేస్తుంది. ఇది ఇంక ఇచ్చి చూద్దాం ఏం చేస్తుందో, తాగుతుందో లేదో చూద్దాం. ఉండరా మళ్ళీ నీ మీద అంతా డర్టీ అయిపోతా. జాక్ వెయిట్ జాక్ వెయిట్. చూసారు అసలు చిన్నపిల్లలు తాగినట్టు ఎట్లా తాగేస్తుందో.
బాగా ఆకలిసిపోయిందా నాన్న నీకు? జాక్ టైం అవ్వలేదు కదా. మొన్న చైన్ పెట్టేకున్నావే నువ్వు, బోర్డులో చైన్ గుచ్చుకుంది నాన్న. వేస్తాను బాటిల్ పట్టుకుని మరి తాగేస్తున్నాడు వీడు. మాక్సిమం వీడు తాగేశాడు అన్నమాట. చాలు చాలు నీకు చాలు, ఇంకా ఎక్కువైపోయింది చూడు, ఎక్కువైపోయింది. చాలు చాలు చాలమ్మా, చాలా. ఓకే ఫ్రెండ్స్, మీ అందరికి చాలా బాగా నచ్చింది అనుకుంటున్నాను. నా జాక్ పేరు బాగా నచ్చిందా మీ అందరికి కూడా? చాలా మంది కూడా అదే పేరు పెట్టుకోమన్నారు, అందుకే నేను ఆ పేరు పెట్టాను. నేను పాలు తాగానా పడిపోక. ఇక అలాగే వీళ్ళకి వచ్చే ఈ జలుబుకి దీనికి ఏం మందులు ఇవ్వాలి, ఏం ట్రీట్మెంట్ చేస్తే వాటికి తగ్గుతుంది ఏంటి అనే దాని గురించి కూడా నేను మీకు ఇంకొక వీడియో అప్లోడ్ చేస్తాను. ఇంకా వీడికి స్నానం చేపించేవి అన్ని కూడా నేను మీకు చెప్తానండి, ఎట్లా మనం ట్రీట్ చేయాలి. మనం అదేనండి, ఇప్పుడు పావురాలను కూడా చూడండి, ఎంత మనం స్పెషల్ ఫుడ్ ఇస్తే అవి ఎంత హెల్తీగా ఉంటున్నాయి. అలాగే మనం పెంచుకునే ఎవరైనా కానీ పెంచుకునే దాన్ని ఏదైనా కానీ యానిమల్స్ కానీ పావుర పక్షులే కానీ ఏవైనా కానీ కూడా మనం చక్కగా వాటిని ప్రేమతో చూస్తూ చక్కగా మనం వాటిని పెంచుకుంటూ ఉంటే వాటికి కావలసిన వాటికి ఇష్టమైన ఫుడ్ మనం ఇచ్చి వాటిని మంచిగా ట్రైన్ చేసుకుంటే అవి చాలా హెల్దీగానే ఉంటాయి, మనతో చాలా ఫ్రెండ్లీగానే ఉంటాయి. ఇంకా వీడిని టాయిలెట్కి పంపించాలి, లేదంటే కనుక నా మీద పోసేస్తాడు. ఓకే ఫ్రెండ్స్, మీ అందరికీ కూడా చాలా బాగా నచ్చింది అనుకుంటున్నాను. జాకీకి ఏ విధంగా ఫీడ్ ఇస్తున్నాను, ఏంటి ఏం పేరు పెట్టుకున్నాను అన్ని కూడా మీరు చాలా బాగా చూసారనుకున్నాను, అందరూ చాలా ఎంజాయ్ చేశారనుకుంటున్నాను. మళ్ళీ ఇంకొక కొత్త వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు బాయ్, టేక్ కేర్. ఇంకా నా వీడియోస్ ఎవరైనా కానీ ఫస్ట్ టైం చూస్తూ ఉంటే కింద కనిపిస్తున్న మై వరల్డ్ బటన్ లో ప్రెస్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దే. నా దగ్గర ఉన్న కోనూరు గురించి తెలుసుకుంటా, అదేనండి మన డోరా బుజ్జిని గురించి చూడాలనుకుంటున్నారా, వాటికి ఎట్లా చేస్తున్నాను, వాటిని ఎట్లా ట్రిక్ చేస్తాను తెలుసుకోవాలనుకున్నారా, కనిపిస్తున్న సింబల్ లో ప్రెస్ చేయండి, అన్ని డీటెయిల్స్ మీకే అర్థమవుతుంది. ఇంకా నా గేజ్ గురించి మై వరల్డ్ గురించి ఎట్లా ప్రిపేర్ చేసి ఏంటి తెలుసుకోవాలనుకుంటున్నారా, కనిపిస్తున్న ఈ సింబల్ లో ప్రెస్ చేయండి.